สวัสดีครับ ลุงมือ อันนี้จากเลขที่ตัดเนาะครับเนาะ เลขที่ตัดเมื่อวานนี้น่ะ จำนวนที่ตัดทั้งหมดอ่ะ มันสิมาประกอบโดย 12 ตัวนี้ครับ มันจะมาประกอบเป็น 12 ชิ้นงานนี้เนาะ เดี๋ยวผมดึงออกไปให้เบิ่ง อันนี้สามตัวขนาดเดียวกัน อันนี้สามตัวขนาดเดียวกัน อันนี้ก็สามตัวขนาดเดียวกัน จำนวนเลขที่ตัดเนาะ จะมาประกอบได้แบบนี้อย่างนี้นะครับ เดี๋ยวจะอธิบายทีละตัวนะครับ เดี๋ยวดูคลิป โอเค ตัวแรกก็จะเป็นสามตัวนี้ครับ เดี๋ยวลุงวางเป็นบนล่างเนาะ วางเป็นบนล่าง ใช้เลขตัวบนที่ตัดอยู่แล้ว 21 ตัวน่ะ มันเป็นขนาดเดียวกันเบิดเลยครับ 3 เมตร 84.7 ตัวล่าง 3 เมตร 84.7 พอเสียบปุ๊บ ช่องระหว่าง อันนี้ผมให้ตัดเป็นอันนั้นแล้วเนาะ ตัดเป็นเอามาคั่นเนาะ คั่น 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 โดยลุงแต้มนี่ปุ๊บ แม่นบ่ครับ แต้มนี่ปุ๊บ แล้วก็แต้มนี่ปุ๊บ เบิ่งตามมองผมเด้อ แต้มนี่ปุ๊บ แม่นบ่ พอแต้มแล้วปุ๊บ ลุงก็วัดทแยงดูเนาะ เดี๋ยวคอมพิวเตอร์วัดดู พอแต้มเสร็จแล้ว ตัวนี้ก็บ่ทันใส่เนาะ เดี๋ยวสิโยนออกไปกัน เพื่อเข้าใจตรงกัน สามตัวนี้ออกไปกัน ไม่ใช่ ต้องกรุบก่อน ไม่ให้ไป ถาม โอเค อันนี้สดๆ ช้าหน่อย โอเค เนี่ยมันก็จะเป็นจั่งซี้เนาะ เมื่อกี้ที่ผมเว้าถึง เอาใหม่ เข้าใจตรงกัน ก็คือเลขข้างบน 3 เมตร 84.7 เลขข้างล่าง 3 เมตร 84.7 ตัวนี้เอา 99.4 มาวางซ้ายขวา ถูกต้องบ่ครับ อันนี้ลุงอาจสิเป็นอยู่แล้วเด้อ แต่ผมเว้าเพื่อเข้าใจตรงกันซื่อๆ ครับ แล้วเราก็แต้มนี้ปุ๊บ แล้วก็แต้มนี้ปุ๊บ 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 มันจะได้เป็นกรอบแม่นบ่ครับ พอได้เป็นกรอบแล้วเราวัดทแยง วัดทแยง มันต้องได้ 4 เมตร 2.8 4 เมตร 2.8 อ่ะ ทางนี้ก็ต้องเป็น 4 เมตร 2.8 เด้ เดี๋ยวผมจะเอาอันนี้อ่านให้เบิ่ง ปึ๊บ ถูกไหม เดี๋ยวจับเบิ่ง มาวัดทางนี้ บัดทีนี้ เห็นบ่ คันถูกต้องมันสิขึ้นคือกัน โอเคนะครับ พอได้แล้วปุ๊บ พอได้แล้วปุ๊บ เราก็จั่งเอามาแบ่ง มาแบ่งช่องบัดทีนี้ เมื่อกี้แต้ม แต้ม ถ้าตัวใดหน่อยก็โยกมันไป สมมุติทางนี้หน่อย เราก็โยกมา ทางนี้หลายก็โยกมา อ้าว เป็นไปตามนั้น หลังจากนั้นก็เอาตัวนั้นกลับมาใส่ เนี่ย เห็นบ่ ปึ๊บ กลับมาใส่ตัวนี้ มันก็สิแบ่งช่อง ช่องมันสิอยู่ที่ 83.7 ส่ำกันเบิดครับ เห็นบ่ เห็นบ่ อีกอันหนึ่ง แล้วก็ตัวนี้วัดรวม เชียร์อันติดขี้เหล็กเนาะ วัดรวมให้ได้ เมตร 19.4 เช็คหลายๆ อย่าง เมตร 19.4 119.4 เนาะ พองงบ่ครับ พอได้แล้วปุ๊บ เช็คดีๆ แล้วก็ลุงเชื่อมแน่นเลย ตรงนี้หนึ่ง เชื่อมเหล็กตัวนี้แน่น แน่น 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 แต่ว่าสองอันเนี่ย ซ้ายขวาเนี่ย ตัวที่แต้มตอนแรกเนี่ยก็เป็นแต้ม แต้มฝั่งนี้ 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 ฝั่งนี้ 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 แล้วก็พลิกอีกด้านหนึ่ง แล้วก็แต้มไว้ซื่อๆ ครับ กันพลาดเฮาจั่งเชื่อมเต็มเนาะ ตัวนี้เฮาเช็คดีๆ แล้วก็เชื่อมให้มันแน่น พอได้แล้วปุ๊บ เฮาก๊อปสามตัวเลย สามตัวนี้ขนาดเดียวกันครับ ข้างหน้านี่ หนึ่ง หนึ่ง สอง สาม วิธีการก๊อปก็คือ เอาเหล็กวางหม่องเดียวกันเนาะ เจียดีๆ แล้วก็วางทาบกัน แล้วก็ทับขึ้นมาเลยครับ สามตัวครับผม แล้วก็ต่อมาก็สิเป็นตัวนี้ อ้าว อธิบายต่อเด้อ ตัวนี้คือกัน ตัวนี้ก็คือเฮ็ดหลักการเดียวกันครับ เนาะ ผมอธิบายสั้นๆ หลักการเดียวกัน แต่ว่าตัวนี้เป็นเหล็กอยู่ที่ 62.5 ทำหลักการเดียวกัน แต้ม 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 เช็คหาฉาก พอฉากได้ แล้วก็มาเอา 83 ที่ลุงตัดเป็นจิกเมื่อกี้อะครับ เดี๋ยวเห็นบ่ มันส่ำกัน 83.7 คือกัน ช่องมันสิส่ำกันกับตัวใหญ่ครับ เห็นบ่ แต่ว่าตัวนี้เช็คฉาก ระยะสิบ่ส่ำกันเด้อ เพราะว่ามันเตี้ยลงกว่าเนาะ ผมเช็คให้เบิ่ง เช็ค อันนี้สำคัญ อยู่ที่ อันนี้ เห็นบ่ 3 เมตร 93.4 เนาะ ลองเช็คตัวนี้ ลองเช็คตัวนี้เบิ่ง 3 เมตร 93.4 ฝั่งนี้ก็ 3 เมตร 93.4 เช่นกัน เห็นบ่ครับ เลขเดียวกัน เอ้า เดี๋ยวกลับไปตัวเมื่อกี้ เทียงง ตัวนี้ก็ต้องเช็คไขว้ให้ได้ 3 เมตร 93.4 คือกัน โอ้ คลิป 7 นาทีแล้วบ่ นั่งเบิ่งโดดเด้ ตัวนี้ก็คือกันเนาะ โอเค ครับผม เอาตัวนี้ก่อน คลิปหนึ่งมันยาวแล้ว เดี๋ยวอีกสองตัวนี่ เดี๋ยวสิเป็นคลิปต่อไปครับผม ลุงพอเข้าใจเนาะ อันนี้ก๊อปสามตัว ทั้งหมดจะเป็นหกตัวแล้วเนาะ สาม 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 ขนาดเดียวกันเลยเด้อนี่ ครับผม ประมาณนี้ครับ